희날이라는 노래 구창모 아주 유명한 가수가 불러서 우리가 젊었을 때 많이 불렀고 불렀지는 못했겠죠. 어려워갖고 많이 들었던 노래잖아요. 근데 그 희날이라는 뜻을 알고 계시는 분도 있겠지만 모르시는 분들이 있을 것 같아서 제가 말씀드려 보는데요. 희날이라는 뜻은 우리 한글의 순수한 우리말이라는데요. 네, 채 마르지 않은 장작, 네, 장작인데 이게 바짝 마르지 않은 물기가 이렇게 어느 정도 있는 그런 장작을 말한다고 합니다. 근데 왜 그 구창모 이분의 노래 희날이라는 것이 굉장히 가사가 좀 아련하고 이별에 대한 슬픔 이런 것을 애절하게 노래한 곡이잖아요. 근데 왜 희날이라고 했을까? 그래서 나는 무슨 꽃 이름이 아닌가 이렇게 생각하시는 분들도 있을 거예요. 그런데 채 마르지 않은 장작이다. 네. 얼뜻 보면은 이해가 안 가는데 바짝 말라갖고 빨리 불에 홀라당 타버리는 게 싫으니까 젖어서 축축하게 오랫도록 잘 불이 안 붙도록 하는 그런 뜻이 거기에 내포되어 있는 것이 아닌가. 네, 그렇습니다. 이 희날이는 우리가 요즘 우리 호중 가수님을 온통 난도질하고 있지 않습니까? 가수가 교통사고를 냈는데 팬들이 여기에 그 동조를 해주지 않으니까 온통 언론들이 나서서 뭐 대한민국이 온통 이 뉴스로 도배하면서 뭐 국정농단이라는 것이죠. 이걸 정치화하면서 자기들의 잘못을 자기들의 구린 곳을 감추려고 이것으로 도배를 하고 있어요. 우리는 이게 쉽게 불에 타지 않는다는 뜻에 걸맞게 희날이라는 곡을 제가 오늘 말씀드려 보는 거지요. 네, 우리 아리스님들은 쉽게 그렇게 바짝 마른 장작처럼 바로 불타서 훨훨 이 세상의 그 언론의 그 허우적거리는 그 거짓 속에 뭐 거짓은 거짓이고 진실은 진실이 밝혀질 텐데 왜 이미 그 프레임에 짜져 있는 그런 쪽으로 저희들은 몰고 가냐 이거죠. 그런 것을 거부하면서 우리는 교통사고 냈어. 그러면 당황해서 신속하게 처리를 못했다. 그러면 잘 조정해서 하면 되는 것이지 그걸 그렇게 심서봉대해서 심지어 공연장까지 쫓아와서 거기 참석하는 사람들의 입에다 대고 마이크 들이대면서 콩이야 팥이야 하면서 자기들의 입맛에 맞는 그러한 것을 찾아내려고 애쓰는 그들을 보면서 참 우리 아리스님들은 정말로 희날이입니다. 젖은 장작이죠. 절대로 불에 안 탑니다. 그런 뜻에서 제가 희날이라는 것을 오늘 들고 나왔습니다. 같이 공유해 주시니 감사합니다. 우리 아니 할아버지가 하는 데 왔다. 우리 아니 이뻐 최고. 우와 슝슝슝 아니 최고. 아니 샤워했어? Is it bed time? 오케이. 굿나잇 해야지. 할아버지 뽀해고 안에 할아버지 뽀. 어디 갔지? 어디 갔어? 어디 갔을까?
하니 났다. 형아 어디 갔어? 준이 어디? 하니야, 하니. 이대로. 알베. Sunscreen? 응? 선스크린이야. I'm using them. I'm using them as super sprays. Hey, June, you knocked it down. Make cave. 스케이트. I'm going to get a flashlight. 우, 파이. 준준 어디 가요? The, 어? the, 어디? 어디 가요? the, No. 덤. Don't throw it. the. That's a flashlight. I'm building the fortress. 준비 얘기들 하고 I'm building the fortress. I'm going to spray